नमस्ते वेलकम टू वधुवु डिजाइनर स्टूडियो दिस इज मोनिका सो वधुवु डिजाइनर स्टूडियो తెలుసుందే కదండీ ఇక్కడ అన్ని రకాల సారీస్ ప్యూర్ వెరైటీస్ లో అవైలబుల్ గా ఉంటాయి మీరు గనక పర్చేస్ చేసుకోవాలి అనుకుంటే డైరెక్ట్ గా స్టోర్ విజిట్ చేయండి మన అడ్రస్ వచ్చేసి జెఎన్2 మెట్రో స్టేషన్ నుంచి కాస్త ముందుకు వచ్చారంటే మీకు వసంత్ నగర్ కాలనీ అని కమాన్ కనబడుతుంది కమాన్ ఎంటర్ అవ్వగానే ఫస్ట్ రైట్ తీసుకుంటే ఫోర్త్ బిల్డింగ్ అడ్రస్ లో ప్రాబ్లం ఉన్నా కాల్ చేయండి మన వాళ్ళు ఈజీగా గైడ్ చేస్తారు అండ్ ఈ రోజు ఎపిసోడ్ లో మనం దూపియానా పట్టు చూడబోతున్నాం దూపియానా పట్టు పైన కలంకారీ ప్రింట్స్ తో చాలా చాలా బాగున్నాయి సారీస్ సో లెట్స్ క్విక్లీ గెట్ ఇంటూ ద వీడియో సో మనం ఫస్ట్ సారీ చూసేయండి మంచి పర్పుల్ కి బ్లూ కలర్ కాంబినేషన్ తో తీసుకున్న సారీ చాలా చాలా బాగుంది చెప్పాను కదండి దూపియానా పట్టు పైన కలంకారీ ప్రింట్ వచ్చేసింది అంతా కూడా फर्स्ट बॉर्डर्स चूसे बोथ दि साइड्स मन की मंची बॉर्डर वे अंत मन की कॉन्ट्रास्ट ब्लू तस्कटी ब्लू बॉर्डर अंड अंत गोल्डन जरी वीविंग पीकॉक पैटर्न अभी पैन मन की 3 inches इस्ते अदे बॉर्डर 6 inches इच्छा चाल नि कनबड़ती बॉर्डर अंड अलागे कॉन्ट्रास्ट रैप इच्छा बॉडी पार्ट अंत चूस पर्पल कलर वे कदा मन की बॉडी पार्ट सारी अंत फ्लोरल अंड क्रीपर अंत मन की कंप्लीट फ्लोरल अंड क्रीपर प्रिंट अंड अट मन की पीकॉक्स कनपड़ना मन की कॉन्ट्रास्ट कलर कलंकारी प्रिंट्स पल्लू चूसे कॉन्ट्रास्ट पल्लू गोल्डन जरी वीविंग तो अंड ब्लाउज मन की ऑब्वियसली कॉन्ट्रास्ट ब्लाउज प्रिंटेड पैटर्न उ ब्लाउज अंड दूपियाना मन की तेजी ब्लौज चूसे सारी वॉर्डर ब्लौज प्रईज 7,000 पड़ती है इंद्र डिफरेंट कलर्स चूदा सो मैं नैक्स्ट कांबिनेशन पिंक वित् ग्रीन कलर कांबिनेशन चूस्ना सेम सारीस अंडी डिफरेंस अंत जस्ट मन की बॉर्डर अंड प्रिंटेड पैटर्न डिफरेंस फैब्रिक कंप्लीट सेम दूपियाना पट्ट बोथ द साइड्स बॉर्डर चूसे गोल्डन जरी वीविंग बॉर्डर इंदाकलागे पैन वेपन 3 inches కింద వైపున 6 ఇంచెస్ మధ్యలో మ్యాంగో బోర్డర్ ఇచ్చేసి బోత్ ది సైడ్స్ ఫ్లోరల్ అండ్ క్రీపర్ ప్యాటర్న్ ఇచ్చారు బాడీ పార్ట్ అంతా కూడా చూస్తున్నారు కదా పింక్ పైన మనకి క్రీపర్ ప్యాటర్న్ కింద నుండి పై వరకు క్రీపర్స్ వచ్చేసి మధ్యలో మాత్రం ఇలా పీకాక్స్ ని హైలైట్ చేశారు చాలా చాలా బాగుంది కదా పీకాక్స్ నుంచి నీట్ గా మనకి ఫ్లోరల్స్ వస్తున్నట్టు చాలా చాలా బాగా చూపించారు ప్రింటెడ్ ప్యాటర్న్ లో పల్లు చూసేయండి కాంట్రాస్ట్ పల్లు కంప్లీట్ గోల్డెన్ జరీ వీవింగ్ తో అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్ లో ఉంటుంది प्रिंटेड पैटर्न ब्लाउज एंड बॉर्डर मात्रम सारी लो उच्चन बॉर्डर है उस तुंदे 7,000 रुपीस पड़ती है चाला ब्यूटीफुल कलर्स उन्नाई चूद्दाम सो मैं नेक्स्ट कॉम्बिनेशन ब्लू की ऑरेंज कलर कॉम्बिनेशन तो तीसुकुन्नामु चूस्तुन्नारु कदंडी रेंडू कूडा ब्राइट कलर्स काबट्टी चूडडानिकी चाला चाला बागा कनपडुतुंदी फर्स्ट बॉर्डर्स चूसेयंडी पैन वैपुन 3 inches किंद वैपुन 6 inches अंता कूडा गोल्डन जरी वीविंग बॉर्डर्स अंड अलागे सिंपल गा स्ट्रैप कूडा वस्तुंदी अंटे पाइपिंग बॉर्डर वच्चेसी पिंक लो इच्चारु बॉडी पार्ट अंता मनकी कलंकारी स्टाइल ए वेल्लिपोतुंदी फ्लोरल अंड क्रीपर पैटर्न ब्लू पैन ए कलर अना बनपड़ी अंदर ऑरेंज अंड ग्रीन कदा इंका बनपड़ी पल्लू चूसे मन की कॉन्ट्रास्ट पल्लू कंप्लीट गोल्डन जरी वीविंग तो चूस्ट कदा मंजुद पल्लू वे चाल नीट अंड ब्लौज ऑब्वियसली कॉन्ट्रास्ट ब्लौज इलांट ब्लौज पैटर्न सेम सारी वॉर्डर लेते ब्लौजना सेम प्रईज पड़ती 7,000 रूपी पड़ती इदैते ब्यूटीफुल कांबिनेशन अंडी चूस्तुन्नारु कदा दूपियाना पट्टुलो मंचि येलो अंड पर्पल कलर कांबिनेशन चाला चाला बागुंदी बोथ द साइड्स बॉर्डर चूडंडी नीट गा उंदी बॉर्डर कूडा अंटे ब्रिंजोल बॉर्डर ओक 6 इंचेस बॉर्डर्स बोथ द साइड्स अंता कूडा गोल्डन जरी वीविंग बॉडी पार्ट अंता कूडा चूसेयंडी नीट गा फ्लोरल अंड क्रीपर पैटर्न अंड पीकॉक्स वच्चेसी पेद्द पेद्दगा बागा एलिवेट चेशारु पल्लू मनकि ऑब्वियसली कॉन्ट्रास्ट पेद्द पल्लू वस्तुंदी गोल्डन जरी वीविंग तो अंड ब्लौज कूडा चूडंडी ई सारीलो मन की ब्लौज नीट वीविंग पैटर्न इच्छा शारी बॉर्डर इच्छे मन की वीविंग स्टाइल वे अंत मन की वर्क एम अवसर लेदी सिंपल कट्टुकुन्ना चालो चाला बागा कनबड़ुतुंदी प्राइस 7,000 रूपये पड़ती सो मन नेक्स्ट कॉम्बिनेशन ब्लू की ग्रीन कलर कॉम्बिनेशन चूस्तुन्नामु बोथ द साइड्स मन की गोल्डन जरी वीविंग बॉर्डर्स कॉन्ट्रास्ट कलर पैन पैन वेपन 2 inches किंद वेपन 5 to 6 inches बॉडी पार्ट अंता कूडा अन्नीटिलो इलागे उंटुंदंडी बिकॉज़ इदि कलंकारी स्टाइल कदा मैक्सिमम फ्लोरल अंड क्रीपर अंड पीकॉक्स तो बागा हाइलाइट चेशारु कलर की तग्गट्टु पल्लू कूडा चूसेयंडी कॉन्ट्रास्ट पल्लू वच्चेसिंदी गोल्डन जरी वीविंग तो अंड ब्लौज ऑब्वियसली मन की कॉन्ट्रास्ट तो प्लेन ब्लौज ఇలా వస్తుంది బ్లౌజ్ ప్యాటర్న్ సేమ్ ప్రైస్ పడుతుంది 7,000 రూపాయలు పడుతుంది ఇది వచ్చేసి దూపియానాలో చూసారు కదా నెక్స్ట్ మనం కంచి పట్టులోనే మనం బ్యూటిఫుల్ కలెక్షన్ చూపించబోతున్నాను చూద్దాం
సో ప్యూర్ కంచిపట్టు అండి. ఇప్పుడు పెన్ కలంకారీ బాగా ట్రెండింగ్ లో ఉంది కదా, పెన్ కలంకారీతో ప్యూర్ కంచిపట్టు. పెన్ కలంకారీ అంటే ఏంటంటే మళ్ళీ చెప్తున్నాను, అంటే వాళ్ళే చేయితో వేస్తారండి, నీట్ గా హ్యాండ్ తో చేసింది ఇదంతా కూడా. సో ఒక్క శారీ రెడీ చేయడానికి చాలా చాలా డేస్ పడుతుంది, కానీ మనకి ఆ పెన్ కలంకారీ లుక్ చూడగానే తెలిసిపోతుంది ఇది మెషిన్ వర్క్ కాదు, అంటే చేయితో వేసింది అన్నట్టు మనకి తెలిసిపోతుంది. చాలా నీట్ గా ఉంటుంది అండ్ బ్యూటిఫుల్ గా కనబడుతుంది. ఫస్ట్ కలర్ కాంబినేషన్ చూసేయండి, లైట్ గ్రీన్ కి డార్క్ గ్రీన్ కలర్ కాంబినేషన్తో తీసుకున్నాము. పైన వైపున బార్డర్ చూస్తున్నారు కదా, ఒక 3 inches బార్డర్, అది కూడా కడ్డి ప్యాటర్న్ అండ్ అంతా కూడా వీవింగ్ స్టైల్ వచ్చేసింది. అండ్ పైన వచ్చిన బార్డరే కింద బోర్డ్ సైడ్స్ ఇచ్చేసి మధ్యలో సింపుల్ గోల్డెన్ అంటే మనకి డైమండ్ ప్యాటర్న్లో ఇచ్చారు. బాడీ పార్ట్ అంతా కూడా చూసేయండి, క్రీపర్ ప్యాటర్న్ అండ్ అక్కడక్కడ మనకి పీకాక్స్ ఏవైతే కింద బార్డర్లో ఇచ్చారో అవి బాగా హైలైట్ చేశారు. కంప్లీట్ హ్యాండ్తో చేసిన పెన్ కలంకారీ. పళ్ళు కూడా చూసేయండి, మనకి కంచుపట్టు కాబట్టి ఆబ్వియస్లీ పళ్ళు అనేది చాలా రిచ్గా ఉంటుంది. చూస్తున్నారు కదా కాంట్రాస్ట్ పళ్ళు కంప్లీట్ గోల్డెన్ జరీ వీవింగ్తో చాలా చాలా బాగుంది పళ్ళు ప్యాటర్న్ వచ్చేసి. అండ్ బ్లౌజ్ ఆబ్వియస్లీ కాంట్రాస్ట్ పట్టు బ్లౌజ్, సేమ్ శారీలో వచ్చిన బార్డరే బ్లౌజ్లో ఇచ్చారు. కలర్ కాంబినేషన్ చూసుకోండి, ప్రైస్ మనకి 23,000 23,000 పడుతుంది, 23,000 23,000 పడుతుంది అనమాట. ఇవన్నీ మన వెబ్సైట్లో ఆల్రెడీ అప్లోడ్ చేశాము, డైరెక్ట్గా పర్చేస్ చేసుకోవచ్చు లేదా స్టోర్ విజిట్ చేసి కూడా పర్చేస్ చేసుకోవచ్చు. నెక్స్ట్ శారీ చూద్దాం. సో మన నెక్స్ట్ కాంబినేషన్ బ్లూ విత్ పింక్ కలర్ కాంబినేషన్లో చూస్తున్నాము. బోత్ సైడ్స్ మనకి కడ్డి ప్యాటర్న్ బార్డర్స్లో వచ్చాయి. ఫస్ట్ పైన వైపున చూడండి, అంటే ఒక 2 to 3 inches కడ్డి బార్డర్ అండ్ బోత్ సైడ్స్ వీవింగ్ ప్యాటర్న్ బార్డర్. కింద వైపున కూడా పైన వచ్చిన బార్డర్ వేసి నెక్స్ట్ వచ్చేసి నెక్స్ట్ బార్డర్ వీవింగ్ స్టైల్లో చాలా చాలా బాగుంది, అంటే రథాలు పంజరం అలా నీట్గా ట్రెడిషనల్ వీవింగ్ ఇచ్చారు. బాడీ పార్ట్ అంతా కూడా మనకి కలంకారీ స్టైల్ ప్రింట్స్ వచ్చేసాయి చూస్తున్నారు కదా. కింద నుండి పై వరకు క్రీపర్ ప్యాటర్న్ చాలా చాలా కలర్ఫుల్గా, బ్లూ పైన ఏ కలర్స్ అయితే బాగా ఎలివేట్ అవుతాయో అన్ని కలర్స్ యూజ్ చేసి నీట్గా ప్రింట్స్ ఉన్నాయి. పెళ్లి కూతుర్లకైనా ఎవరికైనా కూడా చాలా బాగుంటుందండి. పళ్ళు కూడా చూసేయండి, కాంట్రాస్ట్ పింక్ పళ్ళు గోల్డెన్ జరీ వీవింగ్తో. అండ్ బ్లౌజ్ వచ్చేసి ఆబ్వియస్లీ మనకి కాంట్రాస్ట్లో ఇస్తారు, మంచి పట్టు బ్లౌజ్లో వచ్చిందనమాట, ప్యూర్ కంచి పట్టు చూస్తున్నారు కదా. మంచి పింక్ బ్లౌజ్ శారీలో వచ్చిన బార్డరే బ్లౌజ్లో తీసుకున్నాము, 23,000 పడుతుంది, 23,000. నెక్స్ట్ కలర్ చూద్దాం. సో మన నెక్స్ట్ కలర్ చూసేయండి, లెమన్ గ్రీన్కి అంటే లెమన్ యెల్లోకి బ్లూ కలర్ కాంబినేషన్ తీసుకున్నాము. బోత్ ద సైడ్స్ కంచి స్టైల్ బార్డర్స్ అంటే మంచి కంచి పట్టు బార్డర్స్ వచ్చాయి. పైన వైపున ఒక 2 inches, కింద వైపున మనకి 6 to 7 inches బార్డర్ వచ్చేసింది. మంచి గోల్డెన్ కడ్డి, మధ్యలో అంతా డైమండ్ ప్యాటర్న్, బోత్ ద సైడ్స్ మనకి మ్యాంగో వీవింగ్ ప్యాటర్న్లో వచ్చేసాయి. బాడీ పార్ట్ అంతా చూసేయండి కలంకారీ ప్రింట్స్, అంటే శారీ నిండుగా ఉంటుంది కానీ చాలా స్టైలిష్గా ఉంది, అంటే కంచుపట్టులో ఇలాంటి స్టైలిష్ శారీస్ చాలా తక్కువ కదా. ఆ ప్రింట్స్ అంతా కూడా చాలా బ్యూటిఫుల్గా నీట్గా కనబడుతున్నాయి. పళ్ళు కూడా చూసేయండి, కాంట్రాస్ట్ పళ్ళు గోల్డెన్ జరీ వీవింగ్తో. అండ్ బ్లౌజ్ వచ్చేసి మనకి కాంట్రాస్ట్ బ్లౌజ్, కాంట్రాస్ట్లో ప్లెయిన్ బ్లౌజ్. హ్యాండ్స్ నిండుగా వస్తాయండి, మీరు నెక్ లైన్ వర్క్ చేయించుకుంటే సరిపోతుంది, చాలా చాలా బాగుంటుంది. సేమ్ ప్రైస్ పడుతుంది 23,000 23,000. మన నెక్స్ట్ కాంబినేషన్ గ్రేకి ఇలా రెడ్ కలర్ కాంబినేషన్తో తీసుకున్నాము. సేమ్ బోత్ ద సైడ్స్ కంచి అంటే కంచిపట్టు బార్డర్సే వచ్చాయి. మనకి ఫస్ట్ బార్డర్ చూస్తున్నారు కదా, సింపుల్గా కడ్డి బార్డర్, నెక్స్ట్ వచ్చేసి బాక్సెస్లో వీవింగ్ ప్యాటర్న్ బార్డర్. కింద వైపున కూడా సేమ్ బార్డర్స్ అంటే బోత్ ద సైడ్స్ మనకి నీట్గా కడ్డి బార్డర్, మధ్యలో వీవింగ్ ప్యాటర్న్ బార్డర్. బాడీ పార్ట్ అంతా కూడా మనకి ఫ్లోరల్ అండ్ క్రీపర్ ప్యాటర్న్. కింద వైపున ప్రింట్ దగ్గర చూడండి, అంటే కింద వైపున బార్డర్ దగ్గర మాత్రం మనకి రుద్రాక్ష స్టైల్ ఇచ్చేసి అందులో పీకాక్స్ చాలా చాలా నీట్గా కనబడుతున్నాయి. పళ్ళు కూడా చూసేయండి, మనకి కాంట్రాస్ట్ కంచిపట్టు పళ్ళు కంప్లీట్ వీవింగ్ స్టైల్లో. అండ్ బ్లౌజ్ వచ్చేసి మనకి కాంట్రాస్ట్లో ప్లెయిన్ బ్లౌజ్ ఇలా ఉంటుంది బ్లౌజ్ ప్యాటర్న్. ప్రైస్ మనకి 23,000 23,000 పడుతుంది. మన నెక్స్ట్ కాంబినేషన్ యెల్లో విత్ పింక్ కలర్ కాంబినేషన్, చాలా చాలా బాగుందండి శారీ ప్యాటర్న్ మాత్రం చూసేయండి. యెల్లోకి పింక్ కలర్ కాంబినేషన్ అండ్ అంతా కూడా మనకి అంటే ట్రెడిషనల్ క్యారెక్టర్స్ మిక్స్ చేశారు, చాలా చాలా బాగుంటుంది. కంప్లీట్ ఫ్లోరల్ అండ్ క్రీపర్ ప్యాటర్న్ అండ్ అక్కడక్కడ మనకి కలంకారీ ప్రింట్స్ ఎంత నీట్గా వచ్చాయో చూడండి, బ్యూటిఫుల్గా ఉంది. అంటే శారీ కట్టుకోగానే తెలిసిపోతుంది కలంకారీ అనేది చాలా నీట్గా ఇచ్చారని. పళ్ళు కూడా చూసేయండి, మనకి కాంట్రాస్ట్ పళ్ళు వచ్చింది కంప్లీట్ గోల్డెన్ జరీ వీవింగ్తో. అండ్ బ్లౌజ్ వచ్చేసి మనకి కాంట్రాస్ట్ బ్లౌజ్, స్పెషల్లీ కలర్ కాంబినేషన్ అండి, ఇది మెజెంతాలో ఇచ్చారు. అంటే మనకి శారీలో చూడగానే పింక్గా కనబడుతుంది కదా, కానీ మంచి మెజెంతా షేప్. సో మనకి శారీ ప్రైస్ వచ్చేసి 19,600 19,600 పడుతుంది.
నెక్స్ట్ సారీ చూద్దాం. సో మనం నెక్స్ట్ సారీ చూసేయండి, బ్లూకి రెడ్ కలర్ కాంబినేషన్ తో చూసుకున్నాము. బోత్ ద సైడ్స్ మనకి బార్డర్ చూస్తున్నారు కదా, పైన వైపున ఒక 3 inches ఫస్ట్ కడ్డీ బార్డర్ అండ్ నెక్స్ట్ పీకాక్ వీవింగ్ బార్డర్. కింద వైపున బార్డర్ కూడా చూసేయండి, మధ్యలో కడ్డీ ఇచ్చేసి బోత్ ద సైడ్స్ పీకాక్ అండ్ మ్యాంగో వీవింగ్ బార్డర్ ఇచ్చారు. బాడీ పార్ట్ అంతా చూసేయండి, కంప్లీట్ మనకి అంటే ట్రెడిషనల్ గా ఇచ్చారు, కలంకారీ స్టైల్లోనే చాలా చాలా బాగుంది. ఫ్లోరల్స్, క్రీపర్స్ అండ్ అక్కడక్కడ మనకి నీట్ గా చూడండి, కలంకారీ అంటే గుర్తొచ్చేదే మనకి ఇలాంటి అమ్మాయిలు కదా, సో అలాంటి ప్రింట్స్ తో చాలా చాలా నీట్ గా ఇచ్చారు. పళ్ళు కూడా చూసేయండి, మనకి కాంట్రాస్ట్ పళ్ళు కంప్లీట్ వీవింగ్ ప్యాటర్న్ లో అండ్ పళ్ళు ఏ కలర్ లో అయితే వచ్చిందో అదే కలర్ లో మనకి ప్లెయిన్ బ్లౌజ్ వచ్చారు. శారీ రెండో వచ్చిన బార్డర్ తోనే బ్యూటిఫుల్ బ్లౌజ్. 19,600 పడుతుంది. సో చూసారు కదా ఈ రోజు ఎపిసోడ్ లో 2 different వెరైటీస్ ఆఫ్ శారీస్ అన్ని కూడా కలంకారీలో చూపించాను. హోప్ మీకు నచ్చాయని అనుకుంటున్నాను. పర్చేస్ చేసుకోవాలి అనుకునే వాళ్ళు కింద డిస్క్రిప్షన్ లో మన వెబ్సైట్ లింక్ ఉంది, లింక్ నుంచి డైరెక్ట్ గా వెబ్సైట్ కి లాగిన్ అయ్యి పర్చేస్ చేసుకోవచ్చు. లేదా మీకు నచ్చిన శారీస్ ని స్క్రీన్షాట్ చేసి మా వాట్సాప్ నంబర్ కి పంపించి కూడా పర్చేస్ చేసుకోవచ్చు. అండ్ మీరు ఎలాంటి కలెక్షన్ చూడాలి అనుకుంటున్నారో కామెంట్స్ లో మెన్షన్ చేస్తే నెక్స్ట్ టైం అలాంటి వాటితో మీ ముందు ఉంటాము. అంటే స్మైలింగ్, టేక్ కేర్.